আমি আমার আমজাপুরর মাদ্রাসা হুজুর লগে গেছিলাম আমি, ওই আশির কাল, বেগ বওয়াত, আমার মর্তুজ। আমার বয়েক যে বইতো, তার বিয়া লাগি গেছে, হে আজকে যাইতো নায়, তুই আমার লগে চল। হুজুরে কইলে না করা যায়নি। ও গেছি হুজুরর লগে বেগ বওয়াত, আশির কাল, বাদে ছোট ভাই দি। মুরব্বি অকল যারা আছইন, এরা বুঝবা, এক গত গাড়ি আছিল ইবা, ওয়াজো গেলে আওয়াজ আইতো না। তো ই গাড়ির মাঝে আছিল আফার আর লোহার। আফারও দুইজন বা তিনজন, এরার ভাড়া 10 টেকা, আর লোহারও ভাড়া 5 টেকা। হেরা অইলা ভদ্রলোক, বড় লোক, পয়সাওয়ালা। ওর হিনো গেছি, রাইত তো ফুয়াইলে আইতায়, আওয়া অয় নায়। তো হি সময় সাবর জিপ আছিল, সাবে নয়া জিপ লইছইন। হিনো গিয়া সাবর গাড়ি নষ্ট অইগেছে, খবর অইগেছে যে ফুলতলি সাবর গাড়ি নষ্ট অইগেছে। তো তারা কইছে, "চিন্তার কারণ নাই, সাবর সিট আমরার গাড়িত আছে।" ড্রাইভারে কইছে, "আমার সাবর সিট আছে, দিমুনে আমি।" আফারও। ও সাব আফারও। আমি আর হুজুর ফজর বাদে আইয়া আমরা লোয়ারও। লোয়ার বলতে সিটও নায়, রটো ধরিয়া। রটো ধরিয়া বা। হকল সিট পুরা। হুজুরে কেউ চিনে না, মরেও কেউ চিনে না, আমরারে কেউ সিট দেয় না। তো হুজুরর ব্যাগ আমার আতো, আর হুজুরে রটো ধরছইন, "কিতা করবে রে বাবা, মাদ্রাসা ক্লাস করা লাগবো, আঙ্গেজ কর, আঙ্গেজ কর।" আমি কই, "আঙ্গেজ করমু নি, আর দিন মেরাইতাম নায়।" মনে মনে কইরাম আর কি, মনে মনে কইরাম, আর আইতাম নায়, আইয়াও মরলাম। যাই হোক, রাস্তা আছিল ভাঙ্গা, তো 3-4 মাইল গাড়ি আইছে, তো গাড়িওয়ালা গড়িয়ায়, তো মাইনষে গড়িয়াইলে, মাইনষে গড়িয়া, গাড়িও গড়িয়ায়। তো এক মুরব্বির পেট কিছু বড়, ও পেটর ধাক্কা লাগি যায় হুজুরর লগে। ও হুজুরে কইন, "ও মুরব্বি সাব, পেটটা ফলাইয়া রাখউক্কা।" মুরব্বিয়ে কইন, "পরার বাড়ি খাইয়া নায়, পরার বাড়ি খাইয়া নায়।" যেমনে ই কথা কইছে মুরব্বি, আমার গুসা রক্ত মাথাত উঠি গেছে। আমি বাউ অইগেছি, নাকো মারিতাম টুসি। অনে হুজুরে কইন, "সাব, সাব।" মানে আগে সাব, আমি তো সাব চিনি না, আমি বাইচ্চা বেটা। হুজুর তো সাবর একনিষ্ঠ মুরিদ, আমরার হুজুর। ও sub, sub, sub কইয়া যে দুইটা টিপা মারছইন, দুইও টিপায় আমার আত বেসেত করিলছইন। মাইর তো শেষ নু। ও আমি বুঝাছি, ও সবর অইয়া, "কিতা করতাম আর যাও। তুমারে কইছে, আমারেও নায়, এরপরে মাইর করবার দিতায় নায়, তে যাও।" এক মুরব্বি দেখছইন, in member, in member. যে সময় গাড়ি 5-6 মাইল পরে গাড়ি আইয়া সামান জাগাত আইছে, লড়ের না। মেম্বার সাবে কইন, "ও ড্রাইভার সাব, গাড়িটা আস্তে টানবায়, আমার কিছু কথা আছে।" ড্রাইভারে চাইয়া কইছে, "জি অয়, কউক্কা।" ও কইলা মেম্বার সাবে, "এই, কুন বেয়াদবে কইলায় পরার বাড়ি খাইয়া পেট নায়? এ বেয়াদব, কারে কইছত কথা? শুন, গাড়ি সিলেট যাবার আগে এই আলিমরে খুশি করিলিবায়, নাইলে তোরে লাল করিলিমু, কইতে পারতে নায়।" অনে সমগ্র গাড়ির মানষে কইন, "অয়, অয়, ঠিক আছে, এই বেটা, চাইলা, চাইলা, চাইলা।" বুঝছো নি বা? চাইলা। অউ কথার আমি কইছিলাম যে আমরা বাঙালি মুসলমান তো, বাঙালি অকল আমরা সুতে চলি। এর আগে কেউ মাতবো নি বা? এর আগে কেউ মাতিছে না। যেন মেম্বারে কইছইন, অনে হকলে কইন, "অয়, অয়, চাইলাও।" অউ আমি কইছিলাম যে আমরা আগে আছলাম হকল আওয়ামী লীগ, আর অনে অইছে বিএনপি জামাত অকল। অখানে টিকটক করছে, পুরা দেখায়। আমি কইছি, "ঠেকাত না কিতা? আমি তো আমার চৌদ্দ গুষ্টি আওয়ামী লীগ, তো কিতা অইছে? কিতা অইলো?" চুর অইলে, নিজে চুর অইলে বাপরে দি বিশ্বাস নাই। হাছা নি বা? আল মারউ ইয়াকিসু আলা নাফসি। তুমি আওয়ামী লীগ করবায়, চুরি করবায়, মাইর খাইবায়। আমরা তো আওয়ামী লীগ করলাম, বাড়িত থাকলাম, বড় বড় মাত মাতলাম, কুন্তা করতে পারবো নি? দেশ নেউকি জমাতে, কুন্তা করতে পারবো নি? ও, আমরা তো বাইশে আইছি না, আমরা তো দেশের নাগরিক, ন্যায় মাতমু, হক বিএনপি, হক আওয়ামী লীগ, যে আলবায় হে মরবায়। আমরা ওই একগুলো হাসিনা ফালাইয়া গেছে, একগুলো বাড়ি গেছে মাজার ভাঙবার দায়। মাজার ভাঙাত যায়, পূজাত গিয়া শুকরিয়া করিলায়, ওটা কি মানা যায়? আল ইসলামু হাক্কুন ওয়াল কুফরু বাতিলুন, আল ইসলামু নুরুন ওয়াল কুফরু যুলমাত। ইসলাম সত্য, কুফর মিথ্যা। হাছাখান হাছা কওয়া লাগবো, মিছারে মিছা কওয়া লাগবো। হাছা না নি বা? হুজুরে ফরমাইছইন, "সায়াতি জামানুন আলা উম্মতি দুফিনা মিন সুন্নতি।" অদূর ভবিষ্যতে এমন এক যুগ আসবে, আমার উম্মত অই আমার সুন্নতরে দাফন করবে, আর কাফিরর কামো গিয়া সাহায্য করবে। মাজার যায় ভাঙবার দায়, আর দুর্গার মারে গিয়া শুকরিয়া জানায়। ওটা আখলোর কাম নি বা? হুশে কাম করিও, আবেগে কুন্তা অয় না। ভোটো পাস করতে করি দুর্গারে পূজা করতে নি বা? হিন্দু কুনুদিন মুসলমান অইবো নি? মানে তারা হিন্দু পরিষদ বানাইয়া ইসলাম দিরা হারাইয়া। নবী আছলা কিতার দায়? মূর্তি ভাঙবার দায় না পূজা করার দায়? মূর্তি ভাঙবার দায়। ওটা বুঝছো? তো যাই হোক, এখন যেমনে মেম্বার সাবে কইলা, "এ কেবা, তুমি কইছো ই কথাটা, তানরে খুশি করো। আর তুমি জানো, আমি বলছি।" মেম্বার সাবে কইলা, আলিম অকল অইলো পৃথিবীর ফার্স্ট ক্লাস মানুষ আর প্রথম শ্রেণীর নাগরিক। এরা লাখান বালা মানুষ দুনিয়াত নাই। এরারে আগে দিয়া নমাজ পড়া যায়, আল্লাহ পাইবার দায়। তুমার মার বিয়া অইছে তারার দায়, তারা ছাড়া তুমার মা ভাগিয়া যায়, কলঙ্ক অই যায়। কে কইরা? মেম্বার সাবে। জানাজাত যাইবায়, তারার ইমাম বানাইবায়। ফাঁচর নমাজো তারারে আগে দেওয়া যায়। কিতার দায়? আল্লাহ পাইবার দায়। এই সমস্ত মাইনষরে কস, ফরার খাইয়া নায়। চাইছিতা করবে। ও বেটা, ওটা হলো, "ও আলিম সাব, দয়া করি আমারে মাফ করো, আমি ইতা কইতাম নায়।" হুজুর কইন, "জি, মাফ, মাফ, সাব, মাফ, মাফ, মাফ।" হুজুর, বুঝছইন নি বা? ও শেষ, বিচার শেষ অই গেছে। পুরান হুজুর আইয়া গাড়ি থামছে কিছু দূরই। ও হুজুর আগে আমি করে, ব্যাগ লইয়া লামি দিলাম। ও আমার এখন মুরব্বী, "ও ছোট মেসাব, ও ছোট মেসাব, এদিকে আও।" কিতারে ফুত, বিচার অইছে নি? কইলাম, "চাচা, চাচা, বিচার অইছে, ইনসাফ অইছে, শতভাগ অইছে চাচা। দাঁড়াও চাচা, আমি তুমারে কথা বুঝি করতাম।" কইন রে বাবা, আমি তুমার মুখ পাইছি, আমি সেটা করলাম। মেম্বার চলে গেছে, তার ইনসাফটা আমার ভিতরে রয়ে গেছে, ঠিক নায়? তার ইনসাফ রয়ে গেছে। ফুলতলি চলে গেছেন, তার আদর্শ দিয়ে গেছেন। নবী চলে গেছেন, তান সুন্নত তরিকা দিয়ে গেছেন। নবী তার সুন্নতর মাঝে অমর হয়ে আছেন। ফুলতলি তার কারিয়ানার মাঝে অমর হয়ে আছেন। ও দারুল খেলাফত আইবো, আবাল বৃদ্ধ বনিতারে কোরআন পড়ার সুযোগ দেওয়া অইবো। দয়া করি কোরআন শরীফ পড়াইন যেন বাচ্চাইন্তরে, ইনো বয়স লাগে না। ইনশাআল্লাহ খানো, ইটা মরণের পরে কবর ঘরে খুব কামে আইবো। বেটা কয় না, "ওবা মরিয়া যাইবায়, বংশর একটা বাতি রাখো।" বাতি কিতা? কোরআন শরীফ পড়রা থুইয়া যাও, মোমবাতি নাই, মোমবাতি নাই। বাবার বড় শক্ত কাজ, বংশের বাতি রাখতে হয়। পুত্র তাহার বংশের প্রদীপ, বিদ্যা তাকে শিখতে হয়। কিসের বিদ্যা? ইকরা বিসমি রব্বিকাল্লাযী খালাক। কোরআন পড়তে অইবো ভাই। যে পড়া পড়লে আল্লাহ পাওয়া যায়, নবী পাওয়া যায়, এই পড়া না পড়লে আল্লায় মানতা নায়। বনি ইসরাইলের একজন মানুষ বড় দুষ্ট আছিল, নামাজ নাই, রোজা নাই, তাস খেলতো, জুয়া মারতো। যে সময় বিমার পড়ি গেছে, বুঝি লিছে বাঁচতাম নায়। কয়, "ও বউ, এদিকে আয়।" "কিতা ভাইসাব?" বুলে, "আমার দিলে ডাকের গো বইন, আমি আর বাঁচতাম নায়, ভালা অইতাম নায়। তে এক কাম কইরো, তুমার গর্ভে যে সন্তান আছে গো বইন, যদি সুস্থ রূপে দুনিয়াত আয়, তুমি তারে ধর্ম শিখাইবায়, চাইও আমার লাখান পশু বানাইবায়।" যেমনে জামাইয়ে কইছে, বউয়ে শুনছে, বউও ভালা মানষর ফুড়ি আছিল। যেমনে বেটা মারা গেছে, কয়েক মাস পরে ছেলে অই গেছে। অউ ছেলেরে মক্তবো হুজুরর কাছে পাঠাইছে। হুজুরর গেছে গিয়া অউ ছেলে বিসমিল্লাহির রহমানির রহিম কইয়া সবক দিলাইছে। এই দিন মুসা আলাইহিস সালাম যাইরা তুর পর্বতো আল্লাহর লগে কথাবার্তা কওয়ার দায়। যাবার বেলায় দেখলা কবরো আগুন জ্বলের, আসার বেলায় দেখলা কবরো শান্তি চলের। ফা ওয়াকাফা মুতাহাইয়িরান, মুসা আলাইহিস সালাম আশ্চর্য অইয়া খাড়া অইগেলা। আল্লাহরে জিজ্ঞাসা করলা, "আল্লাহ, ই কিতা আল্লাহ? সকালে দেখলাম অনো আগুন জ্বালাইরায়, এখন দেখি শান্তি জ্বালাইরায়।" বুলে, "মুসা নবী, তুমার জানা নাই, ই মানুষটা পাপ করছে, তার পাপর শাস্তি আছে। আজকে ই পাপীর ফুয়ায় দুনিয়াত থাকতে মেসাবর গেছে গিয়া বিসমিল্লাহির রহমানির রহিম সবক দিলাইছে। যেমনে রহমান রহিম কইয়া টান মারছে, আমার রহমতে জোশ মারছে। অউ আমার রহমতর কারণে এই শান্তিরে আমি দেওয়া অইছে, আর গজব দূর অইগেছে।" তার নাম কিতা? মাসুক মিয়া সাব, মুতল্লি সাব, 5000 টেকা দিবা। নারায়ে তাকবীর, নারায়ে রিসালত, দাতা সাহেবান, আল্লাহ জনাব মাসুক মিয়া সাবর হায়াতো বরকত দেও। ও আরক মুরব্বী 300, আল্লাহ তুমি কবুল করো, জিন্দা মুর্দা মাফ করো, খানদানো আলিম পয়দা করো, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আচ্ছা বাবা, আল্লাহ সাহায্য করবা, দোয়া করি আপনার লাগি বাবা, আলহামদুলিল্লাহ। কউক্কা চাই, আমরা আইছি জাগা মতো, তাইন শুরু করি দিছইন, আর ওয়াজ নাই, মানে ওবা অই যাউক। ওবা, الدال على الخير كفاعله। দাখিল বদল মাদ্রাসা খরচ বেশি, মাসো জি, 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 জি। জি, জি, জি। হাফিজিয়া দাখিল। الدال على الخير كفاعله، الدال على الشر كفاعله। বালা কামর পথ যে দেখায়, এনর দেখাদেখি যত মানুষ বালা কামো শরিক অইবায়, সবার নেকির অর্ধেক নেকি প্রথম যে বা যারা দেখাইছে তারার আমলর মাঝে যায়।